সেই না মঙ্গলবারে। কত বড়, কত বড় খারাপ। ইতা বেটিন যদি ঘরো থাকে, ঘর আর উজ্জ্বল অইতো। বান্দি, থাক তুই। এই, বারো না বে। এই, হরা, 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 হকল। বারো না। না। পাঠালা বছর সুখী গোসাই সাবরে, সেই না মঙ্গলবারে। কত বড় খারাপ। আমার হউরে কইছে, "ইয়াল্লা, আমার ফুড়িয়ে নামাজ রোজা করে। কুনু পুরুষর বায় চায় না, আস্তা গাঁও ডাকিলায়, খারাপর খারাপ। থাক তুই তোর বাড়িত। আমি তার তাই।" সেই মুখে, এই খারাপর ফুয়া, বারো না। বারো, বারো, যাইতাম গি, আর থাকতাম না। তাই থাকউক আষ্টাঙ্গ। আষ্টাঙ্গ থাকউক, থাক তুই তোর। আমি কটাই মিয়ারে কত মানষে রাখার লাগি, খাওয়াইবার লাগি পাগল। বারো, বারো, হারামজাদা। চিল্লাইও না, আইরাম তো। দেখো, দেখো, নিজর ভাই মানে না। নিজর ভাই মানে না। আয়, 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 নিজর ভাই মানে না। বাড়াইছইন তাইন। খারাপ, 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 খারাপ। অইছে, আর কান্দিও না। মাইজুর লগে তো খালি তুমিও লাগাত থাকো। এই, এই গুলামর ফুয়া, আমি কিতা লাগছি? এই যে গুলামর ফুয়া, মনাই না আছে নাই। তুই আমার হালা। তুই কিলা আঙ্গুল দিয়া বাইট্টা লাগাইয়া দিলে? এ রে, রে, দুলাভাই, খবরদার কইলাম, তুতা দি বাল্লাইবা না। তুতা দি বাল্লাইবা না, বুঝছো নি? তুমি না বুয়াইর লগে লাগালাগি করো। অতার লাগি বুয়াইয়ে তুমারে বার করি দিতে লগে আমারেও। তুমি হালায় পারছো, তুমি হালায় পারছো না। তুমি হালার লাগি আমি ঘর ছাড়া অইলাম। তাইলে আমি ঘর থাকি বারনি লাগে না। এ রে দুলাভাই, তুমি কিন্তু রীতিমতো আমারে অপমান করিছো, লইয়া বাড়িয়ে লাত মারিছো। আমি অখন গিয়া বুয়াইটারে কইবা। এই, এই, দেখো, খালি মাইরা যায়, মাইরা যায় হারামজাদার ফুয়া। দূর কুত্তা বিলাইর জাত অকল, খালি লাগাইছো কেউমাও, কেউমাও। ওই তো, না, না, আম্মা আইরা সিংলা লইয়া। বারো বইতল, আইয়া পড়ি রইছে। কুনুবায় যায় না, মরেও না গিয়া। ওরা ফাডুর। ওই যে বাবা, বাড়ি দুষ তুমার। অখন কই যাইতায় বাড়ি, তার যাওয়া যাইতো না, কই যাইতায় যাও গিয়া। বাড়ির বল প্রতিষ্ঠা না করলাম। তোর ভাই অখন ফাও ধরি কাজ করিয়া নিতে পারতো না, বুঝছস নি? কটাই তো বেহায়া না, বারোই গেছইন, যাইবা গিয়া। এরা তো দে। এরা ইরাম, একার কথা বন্ধ অইছে গিয়া, কও না কেনে আমার বুয়াইরে ডরাইয়া যাইরা না। দূর গুলাম, গুলাম, আরবার কাছে দিব। খালি সম্মান ডরাইয়া বাঁচি আর। নাইলে তোর বইনরে লাত মারি ঘর থাকি বার করলাম বলে বুঝছস নি। বাপটা কেউ আর ঘরো থাকতে পারলো না, হ্যাঁ। ওই যে রে বা, তালের ঘরো ভাইসাব, তুমি আর কুন্তা মাতিও না, আল্লার মুখা চাইয়া। ও বাবা, আইও আমরা নানা বাড়ি যাই গিয়া। ইতার বাড়ি ঘর আছে নি, নানা বাড়ি যাইতাম গি কইরা। দেখলা না নি ইয়া, এই দুলাভাইর বাড়ি যাইয়া পড়ি রইছে। এ রে দুলাভাই, খবরদার, মুখ কন্ট্রোলে মাতো, বুঝছো নি? খালি বিয়াদবি করলাম না, এ রে, আমার সব তো আছে, বুঝছো নি? তুমার এখান নাই ঘর ছাড়া। ইতা খালি তুমার লাগিবা হালা। তুমি বুঝছো নি, তুমার বইনরে কুমন্ত্র দেও, আর এই যে আমার ঘরো তিন বেড়া লাগাইয়া দেও, নাইলে আমার ঘর কত শান্তির ঘর আছিল। ও বাবা, তুমি তালের ঘরো বাড়ি মাত মাতিও না, তুমি আইও বাড়িত, আইও, আইয়া মাইজে পাও ধরিয়া মাফ চাইলাও, দেখবা নে কুন্তা আর অইতো না। কিতা কইলে? তিন কথার বেটি, অগুর পাও ধরিয়া কিতা বাড়িত হামাইতাম নি রে হুনো। আমার বন্ধু মন্তাজে কাজ কর কদিন ধরি ঘুষ দিয়া আলু দি খাওয়াইতো, যাইরাম না। যেহেতু সুযোগ পাইছি, আয়, মন্তাজর বাড়িত যাইগি। অত কাজ করে রে বা, বন্ধু, আও, একদিন আও, একদিন আও। দেখবায় নে, কত সময় আদর করে। ও হুনো, সাইনবা শুনা দুলাভাইর বাতি, এক হকরা আর এক হকরার বাড়িত যাইতে। হকরা নায় বা হালা, দেখবায় নে কি সেবা যত্ন করে। আও, এরে, কদিন থাকিয়া আইবো নে। ও বাবা, তে আর আইও, নও যাইগি। আর নাইলে মাইজির হাত থাকি কেউ রক্ষা পাইতায় না রে সোনা। কিতা করতে? যাইতে না বডির কুছে থাকিয়া উড়া খাইতে? না, না, যাইমুগি, তবে একটা কথা, দুলাভাই। ও, তুমার মানে ফোন আইছে? দেখি তোর বইনে মনে হয় ফোন করছে। যাইতাম না কাটিয়া দেও, কাটিয়া দেও। দিবা না, বাবা, ইয়া কাম পাইতো। না, আরো কে দিছে? তুমার বুয়ারে আগে কও, আমার তালই ঘরো ভাই ডাকতো নায়। আমার মামু ডাকতো, তুমার দাম যাইবো। এই, ডাকো রে। আইতা মুখে উল্টা পাল্টা আইও, ধানর জ্বালায়। ও দুলাভাই, সবটা যে আমার কাছে দিলাইলায়, ওটা তুরা না কেনে? আয়, আয়, আয়। ইয়া আল্লাহ, বইয়া লইয়া যাবা, ইয়া আল্লাহ, বাঁচিলা। কাম কটাই তো তুমি জান দিও না, এখন কই বইয়া লইয়া। আমার পেটো নাই, কুত্তার পেটো। ইয়াল্লা, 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 আমার পেটো নাই, কুত্তার পেটো। ইয়াল্লা, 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 আমার পেটো নাই, কুত্তার পেটো। ইয়াল্লা, ইয়াল্লা। ও, চাচা, খাড়াও বা, কিতা অইছে বা? হ্যাঁ, হ্যাঁ, ও বেটা রে, পথ আটকাইস না বে, পথ আটকাইস না বে, যাইতে দে বে। তুমি ই পাগল লাখান দৌড়ো কেনে বা, বিষয় কিতা বা? ইয়াল্লা, জরুরতে বে, জরুরতে ধরছে বেটা, আমার বাড়ির দরকার আছে। বুঝি বা, খাড়াও, ইয়া আল্লাহ। ও বাবা রে, কেউ তুমারে কিচ্ছু কইছে নি? তুমি কও, ই উড়াতাড়া করো কেনে? ও বেটা, অত তা তোরে বুঝানির সময় না, পরে এক সময় চাচায় তোর লগে বুঝমু নে, কিতার লাগি আমি দৌড়িরাম, অখন আমারে যাইতে দে। তুই কটাই ভাইর ফুয়া না নি? ও মাই গো, ও বেটা যাইতে দে রে বা, পুত রে বা। ও বাবা রে, ইয়া বলা বলা কামড় মারছে নি বা? দূর, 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 ও আল্লাহ রে। ও বা, ই বান্দো কেনে বা? হাফরে উবায় কামড় মারছইন তুমারে? বাবা রে, প্রেশার একটা, ইরা মাতিস না, মাতিস না, প্রেশার একটা। সোনা পুতনি, তোর পাও খানো ধরলাম, কিতা অইছে রে বা? বুঝি রে বা, ইয়া মালিক। কিগু বে? কও তে বা, ইয়া। বাপর লাখান বড় নাইল পরত রে। না রে বা, তুমার কিতা অইছে বুঝতে অইবো। উবা, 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 যার, যার, যার। যুদি যায়গি না নি তে তোরে একবারে হকলতা বুঝাইয়া দিমু রে, উঙ্গা নল ফেরতর ফুয়া, উঙ্গা বলখে খারাপ টেটর ফুয়া, উবা রা। না রে পুতরে, না রে পুতরে, আবার কামড় মারি ধরছে রে, আমারে যাইতে দে। ও, তুমার বাথরুমে ধরছে নি বা? এ আর তুমি উবাইতা কেনে? দৌড়, দৌড়, বাবা, দৌড়, দৌড়। হর, দৌড় বেটা, হর, আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। আল্লাহ, যার বে, যার, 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 যার। ও ভাই, কাম লইতাম। ও ভাই, কাম লইতাম। আমার পেটো না, কুত্তার পেটো। ইয়া মালিক, আওর বড়া মানুষ রে। না, না, ইবা এনে তো বইলে এত পরিবেশ দূষিত অইযিবো। না, না, পরিবেশ নষ্ট অইযিবো। যাইগি বাড়ি, যাইগি, চাইছি, আল্লাহ, আল্লাহ, আল্লাহ। ও দুলাভাই। এই, আর জানে মানে না। ওই যে আমার বন্ধুর বাড়িতে। আল্লাহ। মন্তাজ আলী বাড়িতে আছো নি? ও বন্ধু। বাবা, বারো। ওই, ওই। আপনে কে? চিনলাম না। আমারে চিনছো না নি? আমি মিস্টার কটাই মিয়া, এক নামে চিনে। আমি মুই আফজল নানি, আর তাইন আমার তালের ঘরো ভাই। আর ও অইলা কিনা নি আমার বাবা নানি, মাইজে নানি, পিটা বার থাকি বার করি দিলাইছইন। এই খরাফর বাচ্চা জানে তো ওর জান বার করি দিতাম ঠেলা মারি, এই। আরে। আমি তো তালের ঘরো ভাই নি। আমি তোর মামুজি নানি, খরাফর বাচ্চা। হারছে গুলামর ভাই ডাকাতি করিয়া। এ রে, ইতার মাত হুনিও না গো বইন, এ রে। আমার বন্ধু মন্তাজ আলী কই? তাইন অফিসো, কেনে কিতা দরকার? অফিসো? দারোয়ানি চাকরি কিতা আরবার পাইলিছে না কিতা? ইয়াল্লা, হুনো, হুনো, হুনো। কটাই ভাই নি? ও। ভাই রে, আল্লাহ আজাদ করছইন। কিতা অইছে তো? না ভাই, জরুরত সারাত গেছলাম। তুমি কিতার লাগি আইছো? কিতা দুলাভাই? অইলা নু বেটা দাওয়াত দিয়া আনছি, অখনো দেখা যায় বেটা কিচ্ছু জানে না, সারা তো ইজ্জত শেষ। দূর রে বাহালা। লেট্রিন থাকি বারইয়া আইছে, মাথায় কাম করে না, একটু ফেরে ঢোক। ইয়ে, ও কটাই ভাই, অত জিনিসপত্র লইয়া, কারণ কিতা কও তে? ও কিতা মাতে, ও কিতা মাতে, ও কিতা মাতে বে? এই, তুই নু দাওয়াত দিলে এর লাগি আইলাম। এ রে গো, ঘরো নাই নুন মরিচ, গাঁও দাওয়াত দিলায় কুনদিন? দূর যা, আমি কই থাকি দাওয়াত দিতাম বে? ও কটাই ভাই, ইতা কিতা মাতরায় বা? ইয়াল্লা রে সোনা বাবা, বিনা দাওয়াতে দেখি আইছো, আর গরম কুন্তাও নাই। ও, তা জানি। হেদিন না মানে হতো ভাইয়া কইলে, মুরুগ জবো করছো, আমি খাইতাম আইয়া। হ্যাঁ, ইতা 2 মাস আগে কইছি বা তুমারে, ইতা কিতা অখন রইছে নি? আইজ কইলাম কুনদিন আনতা যে আরো খার। এরে হুন, ই অতদিন রে ভাই আমার ঘরো সমস্যা আছিল, এর লাগি বারইতাম পারছি না। আইজ আমার ঘরো জাগা নাই, এর লাগি আইছি দুখান দিন তোর অনো থাকতাম। জি না, আমার শিয়ান শক্ত ফুড়ি ঘরো, ইলা বেটাইন ঘরো জাগা দেওয়া যাইতো নায়। তুমার শিয়ান শক্ত ফুড়ি ঘরো? আচ্ছা, এর কুন কুটা থাকে তে? না, কুন কুটা থাকে কইলাম ও কারণে, অখান দিন থাকলাম না আর কি। কিতা কইলে রে বদমাশ বুড়া, ওরা উবাই। কিতা? বলা চলাই তো মিছা বাগরে। দুলাভাই, ও দুলাভাই, আমার ডর করে। মারিলি, মারিলি। আমার লইয়া যা, আমার লইয়া যা। এ গেছইন গি বে, গেছইন গি বে, গি বে। এ আমি তো জামাই, আমি তো জামাই বে, জামাই বে, জামাই তারা গেছে গি। তুমার অত বড় সাহস, ঘরো নাই তেল নুন, আর তুমি লাগি যাও গাঁও দাওয়াত দেওয়াত, নাই নি তুমার অত বড় সাহস। না তে, না তে, আইয়ো ঘরো, আইয়ো, আল্লাহ, আল্লাহ, দূর, দূর, তারা কইতে কে? আচ্ছা, যাও। না, আমি দাওয়াত দিছি। যাও, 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 আমি তুমার কিতা করি? ওলা রে, দুলাভাই, যে লাম্বা লাম্বা মাত মাতিলে। বন্দে খাইবার দিব, উঠবার দিব, রইবার দিব। আর অখন দিলেও নি বন্দে বার করি। আরে, হায়, বুঝাইয়া কইতাম পারছি না, বে হারামজাদা, ভাই। তাইলে মাতলায় কেনে তুমি? বুঝাইয়া তুমি কুনুদিনও কুনু সময় পারছো না। হ্যাঁ? নাই? বাড়ি দিব নি? আমি যাই না রে, শুনা বাদে উড়া উড়া আমি খাইতে পারতাম না। ওই, মারবো না? তে? আজ কি? ও বাড়ি দেখো তো। কই যাইতাম, কিতা করতাম, কই থাকতাম, কুনটাও বুঝলাম না। আরে, আরে, বাচ্চা, আপনারা কেউ বাড়িত আছইন নি? চুর কইয়া দিব না ফিটা। বাড়ি, বিকাইরা বেসুর না, বাড়িত আছইন নি? না, এই, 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 কটাই মিয়া কেউ নাই। কটাই মিয়া টাকা উঠে গেছে। এক কাম করি, আইও যাই, সিগারেট টেস্ট test. বাজি। আলা, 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 আলা। এই, মার, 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 মার। ও আল্লাহ, ও আল্লাহ, তুমি কি করি করো আইন্দা আমারে ফালাইরায় রে বাল্লা। ও আল্লাহ, অউ যে গেল বারইয়া, হে? আর গেল তো গেল, আমার ফুয়া গুতাও লইয়া গেল, ভাই গুতারেও লগে লইয়া গেল। আমার জীবনটা একবারে অতিষ্ঠ করিলিল। এখন আমি কিতা করি রে বাল্লা, এই কও চাইন, আমার ফুয়াও আর না, ভাই গুতাও আর না। আমার জীবনটারে একবারে ছাই বানাইলিছে, ছাই বানাইলিছে আমার জীবনটারে। আমি কই যাইতাম রে বাল্লা, তুমি আমারে এখান পথ দেখাইয়া দেও। গেছে তো গেছে বেটা, আমার ফুয়া গুতারে, ভাই গুতারে লগে লইয়া গেছে। আম্মা, কিতা অবস্থা ও, তোমার? তুমি তো একটা দূরে আইলায়। ছুটি পাইলাম, ও আইলাম, আব্বা কেনো? বুড়া বেটার মাত মাতিস না রে বাবা, দিছি বার তনি বার কইরা, জ্বালাইয়া আমারে শেষ করি দিল। কেনে গো, কিতা করছইন আব্বায়? আফজল কই? অউ তো আফজল আর আমার ভাই মনাই, দিছি বার কইরা, অউ তো লগে। কেনে গো আম্মা, ইতা কিতা কও? আব্বার তো এক জরা বয়স অইছে, অখন ইতা করবা একটু। বয়সর না, দুষর। আস্তা দিন আমার লগে খেটখেটি, দিছি বার কইরা। ই কিতা কও গো আম্মা? অউ এরলাগি তুমি বাড়িতেই বার করি দিলাইতায় নি? অখন তুমার বাপর আমার আতর ভাত তরকারি মজা লাগে না। চালনো লবণ বেশি, তে ভাত অইযায় নরম। পারলে তুমি তুমার বাপরে রাইন্দা খাবাও। আইয়া মাতব্বরি দেখাইও না আমার উপরে। আম্মা, আমরা অখন শিয়ান অইছি, তুমার ই মাত বাপর লগে অর না। মানষে হুনলে কিতা কইবো, কও চাই? ওই, ওই, মানষে হুনলে কিতা কইবো? না নি, ইতা তুমার বাপর মাত 12 মাস মানষে হুনরা। আমি হুনতে হুনতে বরঞ্চ পাগল অইযিরাম। হুনো রে গো আম্মা, মানুষ বুড়ো অইলে হুরুতার লাখান মিজাজ অইযায়, ইখান তুমি জানো নি? বাবারে, তুমার বাপর জোয়ান থাকিউ একই মিজাজ। এবলা বাড়িত আইছো না নি, দেখবায় নে বাপর মিজাজ। আম্মা, আমি জানি, তুমি আমারে আর বুঝানি লাগতো নায়। আমি যাই, আমার আব্বারে গিয়া লইয়া আই অখন। ওরে বাবা, তুই আস্তা দিনে আইছত, ঘরো আয়, তোর বাপরে গিয়া তুকাইয়া পাইতে নায়, এমনেউ দেখবায় নে ঘুইরা আইবা। আরে গো, তুমি আর মাতিও না, তুমি অউ বেগও রাখো, মুরব্বি বয়স অখন কুনানো পড়িয়া দিলে বাদে মরবা, তিন কাম বাড়াইলা, বুঝছো নি? অউটা তোর বাপর লগে আছে, তোর বাপ পড়িয়া মরতা নায়। তুমি ঘরো যাও, আমি দেখিয়া পাই নি তানে তুকাইয়া, তুমি ঘর খানো যাও। যাও, বাপ যেলা ফুয়া অলা, সবেউ আমারে জ্বালাইবায়। মারিলাইছি, মারিলাইছি। তুমি ইলা বেমারটা রাখা আমি দেখছি না। তার ফুড়িয়ে কাপড় মেলিয়া দের, আমি দেখছি না রে বাবা। তার ফুড়িয়ে যে কাপড় মেলিয়া দের, তুমি চাওয়া লাগে নি? আমি চাইছি না তো। কাপড় মেলিয়া দের, কাপড় দিবা, তাদের আমি দেখছি না। আইও, এক কাম করি, এই এলাকা বায় আটা যাইতো না, আইও, আউরে বন্দেদি যাই, ও বন্দেদি গেলাম কি? বন্ধু মনে কথা খারাপ, বাড়ি কোনো জাগা নাই। আল্লাহ, আল্লাহ, নিবার দান দিবা রে বা। আলিবাস তো দিলাম, ঠিক আছে। দরকার অইলে দুই আলা আলিবাস। কামলা দুগু লাগাই দিমু বুঝবায় নি। আমিও রুজের কামলা। যা করইন আল্লাহ। যাই, পেটো ভুক লাগছে, চাইরটা খাই, খাইয়া পরে ধরলে ধরমু, নাইলে নাই, বাস না। আর আনবে যান না। আল্লাহ, আল্লাহ। যে পেটো ভুক লাগছে। ও মাই। আল্লাহ, আল্লাহ। চাইরটা খাইয়া লাগলে লাগু, নাইলে রে বাবা, আল্লাহ মাফ করতা আমারে। কষ্ট আছে, কষ্ট আছে বা মতই মিয়া। ধান চাইরটা খাইতে অইলে কষ্ট আছে। ইয়া রহমানুর রহিম। কিতা রে বাবা, তুই বিয়া কিতা হঠাৎ? কিতা বা হঠাৎ? এই কাঠ কুস্তা লইয়া কই যাইরা রে বউ? পাঁচতলা, বউ লগে দরবার অইছে। হাসানি, আমিও রে বাবা বইছি ভাত খাওয়াত, পেটো লাগছে, খাইতায় নি? হে, খাইতাম? খাইলি বলে, আমারও পেটো লাগছে। এই, এক কাম করো, আচ্ছা, আচ্ছা, লইলো। খাইলো, খাইলো। দিলো, দিলো, খাইলাই দিছে। খাইলাই দিছে, কাট দিলো, কাট দিলো, কাট দিলো, কাট দিলো, কাট দিলো। হায় রে, হায়, হায় রে, হায়। লইলো, লইলো। দাও। আব্দুল্লাহ, আব্দুল্লাহ, তালা করো ভাই, খাইলাও তুমি। ধুর, তালা করো ভাই, ডাকিস তো, বাদে। ধরো। আব্দুল। আব্দুল্লাহ ভাই। হ্যাঁ? আমারে দে। আমারে দে। বিসমিল্লাহির রহমানির রহিম। লাগাটা শুনে এক মাসর মাঝে ভাত খাইছি না। বিয়ান থাকি বার অইছি, চক্কর দিলাম, চক্কর দিলাম। তোমার লাগলো তে? আজ খাইলে আছে নি তা খোরা। না, না, না। দেখো, দেখো, লাগাইছুন। হিঙ্গি মাছ দিয়ে রাঁধছে, মজা অইছে। মজা অইছে। মামা তো। ও। আর একদিন ঋণ শোধ করার চেষ্টা করমু। মজা অইছে। ওই আর ট্যাক্সি বাসো না। কোন বিবেকে বেটা খাওয়াত বই গেল? বিবেক বলতে কুন্তাই নাই বেটার। দেখি বা, দেখি। ইয়া আল্লাহ, ও বাবা, বেটা খাইতো না নি তে, আমরা খাইলিছি সব। আনা মাতে ট্যাঙ্কি ভরিলা না। তার তো এক লোক আছে বে, আপনার তো লোক নাই। ও, আচ্ছা, কথা বলতো। খাইলে, ওই যে, আমি বুঝলি। হ্যাঁ। আল্লাহ তোর ভালা করুক। হ্যাঁ, ধর ওখান নাকি। ও, আচ্ছা। ও, কিতা করলা এবার? কোনো সমস্যা নাই। বন্ধ খাবার অভ্যাস আছে। মনে করে বলে বন্ধ খাইলাম, আমি নি মাইন্ডও করি। এক জেরাও নাই। বুঝছো নি? তুমি যে খাবাইছো, ও যে আস্তা দিন গুলাম, কোনো আল্লাহ কইছে না, খাও, কি জানে মনে হয়? না, কে কইছে না, কে কইছে না? কইছে না, কইছে না। পাইবা তুমি। না রে বাবা, আমিও তো কষ্ট করি। না, কুন্তা আনানি লাগতো না। যা খাইছি, শুক্রিয়া। আমি ইখান কইরাম না রে বাবা। তে আর কিতার কথা কইতে? বুঝছি, পানি আনাইতে। না রে ভাই, পানি আনার দরকার নাই। ও পানি অইবো। দৌড়া বাবা, তুমি বুঝরায় না, বেটায় মুখ কালা করি যার, বেটার বাজে আমরা খাইলাইছি। তুমি বুঝছো না বা হালার বেটা। হে কিতা কইতে চার বুঝছো নি? এক সালাম দি খাইরাম, হে শরমো পড়ি গেছে। তোমার বিবেক নাই রে বাবা। সব তো আছে, আল্লায় খাওয়াইলা। তে অবতে, এই যে রে বুঝছো নি? বেজার অইও না। আমার তোমার লইয়া দে। ধরো ভাই, লও। ধর, ভাই যা, বামু। ধরো, পানো। আমরা লইলাম, আমার তালই ধরো ভাই। ধরো, ধরো। আরে। ভাই, ভাই, ভাই। বেজার অইও না। আরে, কিবা কাকা ভাই তো, পেট দোয়া করমু। বেটা, বিবেক বলতে কুন্তা নাই বেটা, হ্যাঁ? সবটি ভাত খাইয়া গেল, চিন্তা করলো না একবার আমি খাইমু কিতা। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়, ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী না। ওরে ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী না। চন্দ্র সূর্য বান্দা আছে না এরিয়া গায়। তুমি অনো বইয়া গান গাইরায় নি? আমি আর তোমার ঘরো ঢুকাইছিলাম। আমি কইছিলাম বাপর বাড়ি যাইতাম। আমার ভাইর তো বিয়া লাগি গেছে নানি, হে বিদেশ থাকিয়া। তোর ভাইফুত, অগু, হগু, অতা, হতা, 2 দিন বাদে এখন রুচি মাত বার করে দৌড়ি যাইতে কি বাপর বাড়ি। শিয়ান ফুরি ঘরো থইয়া, এই তোর কিতা তোর হায়া শরম করে না নি? 2 দিন বাদে বাপর বাড়ি যাইতে কি? আর গেলাম কুয়াই? হেদিনত তো গিয়া আইলে, কইলে তোর কিগু মরি গেছে। ইন্না লিল্লাহি, এক মাত মাতলায়, তোমারে 2 মাস আগে গিয়া আইছি। বুঝছি তো, এর বাদে তে আর তোমার অনো কুনু লাং আছে মনে হয়, 2 দিন বাদে যাইতায় কি? নাউজুবিল্লাহ, নাউজুবিল্লাহ, ফুরির সামনে ইতা কিতা মাতো তুমি? ওই আব্বা, অতদিন পরে মামুর ঘরো ভাই আইরা, আমিও আম্মার লগে যাইতাম। বর্তমান যুগ মাই খুব খারাপ, খবরদার কইয়া দিলাম, লেঙ্গাত লেঙ্গাত করবায় না। কুটুম খেশর বাড়ি বেশি ফুরি বাতিজিন যাওয়া বালা নায়। তাই তাই যে অইছে, তাই তাই যাউক। দেন আমি উঠিয়া কইলাম, "তুই অখন যাইতে কেনে? ফুফুর ঘরর ভাই আইছইন তুমার, আর তান আইছইন ভাইফুত। তুমি তুমার ভাইফুত দেখো, কতদিন পরে আইবা, অখন আগন মাইয়া কাম আছে।" আমি বন্ধ জিও করছি, বুড়ো টুড়ো হলাইছি, হকল কামে লগ লইবো, বাদে সেরা সেফটা অইয়া আর তুমি যাইতায় গিয়া অনো মারাইরায়। আল্লাহ, ফুফুর ঘরর ভাই নায় আব্বা, মামুর ঘরর ভাই। আর আগুন মাস তুমি কই পাইলায়, মাঘ মাস যারগি। আর কইস না গো মাই, তোর বাপর একবারে মাথা গেছে গি। আমি কই এখান আর তাইন হুনইন আর অখান। এরে গো, যাইগি না কেনে? দিলাও না কেনে দুইটা দিনর লাগি? আমি না করছি না, তুমি তুমার যাও, গিয়া থাকি যাও একবারে। আর আওয়াও লাগতো নায় মন্তাজ আলীর বাড়িত, বুঝছো নি? ফুরি এগুর স্কুল খুলা, কলেজ খুলা, তুমি একজরাও তুমার মাঝে বিবেক নাই। তুমি 2 দিন বাদে বাদে যাওগি, ইখান জানো নি? খালি বাপর বাড়ি হবায় হবায়, কুটুম বাড়িয়ে নানি হুরুতার পড়ালেখা নষ্ট করে। 2 দিনে কুন্তা অইতো নায়, বুঝছো নি? আর আজকে তো বৃহস্পতিবার, কালকে শুক্রবার, শনিবারেও স্কুল বন্ধ। অখন কিতা তুমরা যাইতায় নি? তুমরা মা ফুরিয়ে নিয়ত করিলিছো যাইতায় কি নানি? অউ আমারে ফুতি ভরাইরায়। তার এক কাম করো, যাইতায় যখন আমারেও লগে নেও। আল্লায় মাফ করুক্কা, তুমারে নায় রে সোনা। হ্যাঁ? আমি আবার কিতা করলাম গো? ভুলি যাও নি, হিনো গিয়া কিতা করো? উসলি যাও আইবার লাগি একবারে। আইতাম না তে কিতা করতাম? তোর বাপর বাড়ির ইগুন বালা নি? হকলটি আমারে টিকটিকি কইয়া ছিড়াইন। ইতা হকলটির ব্যবহার ঠিক না, ইতা হুরু থাকতে ইতারে নানি গড়িয়া তুলতা পারছইন না মা বাপে। এর লাগি ময় মুরব্বি দেখলে সালাম দেওয়ার আগে কয় টিকটিকি, টিকটিকি। আমি কিতা টিকটিকি নি গো, তার লাগিও কইরাম। ইবার যাইমু, আর কুন্তা মাততাম নায় আমারে নেগি। কি জাতর এক মাত লাগাইছইন। হালা হালিতে তো একটু ঢং ঢাং করবো। এরে গো, যাইগি না কেনে আমি? আর তুমি যাইবার কাম নাই। ইনো গিয়া আর তিন বেলা লাগাও তুমি। ও আব্বা, তুমারে যখন তারা ছিড়াইন, তুমার যাওয়া লাগতো নায়, আমরা তো গিয়া আইমু। তুই মাতিস না বেটি, তোর মারে আমি বুঝাইরাম রে। এই জানি তোর পাও কানো, আমারে নেগি রে গো, বুঝছস নি? ওইটা কিতা লাগাইছো? আমি কুন্তাও করতাম না ইবার, বুঝছস নি? আচ্ছা, তুমি তো জানো, আমার বাপ নাই, আর মায় তুমারে কিতা সেবা যত্ন করবা? আচ্ছা, হুনো, আমি তুমারে 200 টেকা দিয়া যাইমু নে। তুমি রাস্তার মুখ গিয়া পান সিগারেট খাইবায়। টেকা তো দিবে তে, বুঝছি তো। আমার হরি আমারে মায়া করে, নইলে তোর বাপ বালা আছিল না। তোর বাপ আস্তা বেদিন আছিল, আমার লগে খালি খটখটাইয়া লাগি থাকতো। আমারে কয়, "ইটা ওটা কাপড় বুলে লেবাস বদলাই না।" আমি বুলে ফকিরর ঘরর, মনো আছিল তোর বাপে যে কইছি, মরি গেছে। আল্লাহ, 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 আল্লাহর গেছে গেছইন গি বালা। কইছে, মরা মাইনষর ইতা মাতইন না। আম্মা, কুন্তা করার নাই, লইলাও, পরে আব্বা চলি যিবা। দূর বেটি, আইজ কিওর যাইতাম? আমি তো যাইমু সোমবারে, তানে আগে রাজিও করলাম। ও সোনা মাই গো কে কে, তুই তো কেরমেশে কেরমেশে কাম লইতে পারস গো, সুবাই সাথী বুবাইর মা, যাইতে সোমবারে। আর আইজ একবারে হাইকোর্ট থাকি আপিল লইলি রে নাইনি। তো যতবারেও যাও নানি, অউ মাস বাদেও যাও, মন্তাজ আলীর লগে যাইবা, ইখান মনো রাখিও, নাইলে অইতো না। কিরিমিরি খাইয়া তুমার লগে ইয়া যাইমু কইয়া দিলাম, আমার তো ইয়া যাইবে, তে খুব অসুবিধা অইবো, নাইলে আমার ফুরি যাইবার দিতাম না। ই দেখা মারলে আমার এক জ্বালার মাঝে ফালাইছো। আচ্ছা, ঠিক আছে রে সোনা, নিমু নে তুমার লগে। ওই যে তুমার লেবাস ইগুন পাল্টানি লাগবো। ওই দেখ, তুই লেবাসে কিতা দুষ করছে? ইটা পুরানা আমলি ঐতিহ্য। ইটা ঐতিহ্য। ওটা ঐতিহ্য, ইটা আমার ইজ্জত বাঁচে না। আচ্ছা, আচ্ছা, প্যান্ট শার্ট কিনমু নে, আচ্ছা, প্যান্ট শার্ট কিনমু নে, তবে নিতে অইবে আমারে, বুঝছো? আচ্ছা, যাও। আচ্ছা, তো মানে 200 দিবে? আচ্ছা, যাইবার সময় দিব, অখন না। আয় গো মাই গো, রান্দা বাড়া শেষ করি। কাম অইছে মারা, ইগুনি বইয়া লইয়া যাইবো রে, ওর বাড়ি যাইবো, কদিন নে না, বুঝছো নি? আপনারারে কইরাম, জানইন নি? তাইর বাপর বাড়ি আমারে যাইতে নে না, আমার লগে মাইর করে, আমার এনে টিকটিকি ছিড়াইতে আমি কিতা করতাম, অখন কইছে লইয়া যাইবো। বিবেক বিবেচনা বলতে কুন্তা নাই, কইলাম বালা, কইলাম করি কিতা বেটা খাইলিতে নি তুই? এর মাঝে আমি উপাস, সবটি ভাত খাইলে তুই, বিবেক বিবেচনা আসলে নাই তোর। হউর বাড়ি নেওয়ার লালচ দেখাইয়া দেখরায় নি। অখন আমারে কত কাম করাইবো তাই, কত কাম বিবেক নাই তার। কিতা বেটা মতই, চিল্লাইরে কেনে? আর মাইত্তো না রে বাচ্চা। ওই দেখো, আস্তাটা দিনে কষ্ট করি আমি চাইরটা ভাত খাওয়াত বসলাম। বন্ধ জমিনো বুঝরায় তো কাম কাজ করা কত কষ্ট বাছা, পেটো ভুকে চু চু করাম। ভাত কুনটা লইয়া বইছি রে বাজান, আইলা কটাইচ্ছা। আইয়া কইলা, "ও মতই, কিতা কররে বেটা?" কইলাম, "না চাচা, চাইরটা ভাত খাইলাম।" "খাইতায় নি বা?" অউ বই গেলা, বইয়া সবটি ভাত খাইলা। এখন কও চাচা, আমি কিতা করতাম? বিবেক আছে বেটার ভিতরে? মাতিস না রে বাবা রে, বাবা রে, বুঝছস নি? তানর বিবেক নি, বিবেক ইনসাফ ইতা অউ আগর আমলি যুগে খাই ফালাইছে। অখন খালি যেতাউ করইন মনো কয় সুন্দর লাগে না নি। আমার বাড়িত গেছইন বেটা, যে আবুল তাবুল মাত মাতরা, আমি শরমে শেষ অই গেছি গিয়া। ও কিতা কও চাচা? তুমার বাড়িত গেছইন? কেনে বা? বউয়ে দিছে ফিটিয়া, স্বভাব বালা না, খালি ঘরর মাঝে কুনকুনি করইন। একবারে ফুয়াও নানি, ফুয়া আর তান হালা সইতে খেদাইয়া বাড়ি থাকি বারইয়া দিছে। অখন গেছইন আমার বাড়ি থাকতা, আর এমন এক কথা কইছে বেটা, আমার যে শরম লাগছে। উঠিয়া কর নানি, আমার ফুরি কুন কুঠাত থাকে? আমি উঠিয়া কইলাম, কেনে আমার ফুরি দি কিতা করতায়? আমার বউয়েও কইলো। উঠিয়া কয় দুই তিনখান রাইত থাকতো আছিল। বাদে বুঝাইয়া উঠিয়া কর আর কি যে না, না, ফুরি যে কুঠাত থাকে, লাগা কুঠাতে দুই তিনখান দিন থাকতো আছিল। তে বুঝাইয়া কইতো আছিল নানি, আমার বউর যে রাগ নানি, আমার সেদমারি কাটিল নে, যে দাল অইছিল রে বাবা রে। তুমার বাড়িত গিয়া বেজাল করি আইছে, নায় নি? দেখছি রে, দেখছি, বেটার লগে বুসকা বুসকি, বুঝছো নি? আর লগে আরো দুইটা। অউ যেন বেটার হালা বেশি মাতে মনাই এগু। জাগোগা মনো অয় পাইছে না বাইরে করে, আর পেটো ভুক লাগছে, আর আমারে শেষ করি গেছে গিয়া কি। ও দেখবা নে, অখনো রাস্তায় রাস্তায় আটবো, বুঝছো নি? রাফায়েল এগু তার বউ, যে জল্লাদ, যে জল্লাদ, একদিন চিকাবা খানোর লাগি গেছলাম, আমারে যেতা মনে চায় করিয়া দিছে। আইজ বন্ধু বন্ধু কইয়া আছে, 2 মাস আগে কইছলাম, "কটাই ভাই, আইও মুরুগ রানছি খাইবা আইবা নে।" ও আইজ আইছিল দাওয়াত, বুঝছো নি? দিছে আমার বউয়ে খেদাইয়া, আচ্ছা, ইতা বাদ দেও। কিতা করবা, সবর করিলাও। অখন কিতা রইছে না নি বিলেটো বাতুর? না, আর পাইতে হবে রে, ওই তো। ইয়া, মানে, ইতা দুনিয়ার বিবেক ছাড়া মানুষ আছে রে বাবা। একবার যুদি কইলায় না নি, তে অতা করিলায় নি। তো তোর ইগুন কুন বিবেকে খাইলো? আরো তুই বেটা খাইরে বাড়িত তো নাই। ও চাচা, খালি কইছি খাইতায় নি বা। কইতে দেরি অইছে, কিন্তু শেষ করতে লগে আরো দুইটা জন। ইতা বাবারে, যেমন ইতা ভাত খায় না, আগে কুনু পেট খালি লইয়া বিলাতে বাড়িত ভাত দের না, বউয়ে কইলাম, মানে, রাফায়েল আনিয়া রাখি দিছে। আমি বুঝছি। ও পেটর ভুকে মারছে গিয়া, তুমি গরিব রে। আচ্ছা, যাও, সবর করি, দেখতে খাইলি। আমার এক শিক্ষা অইছে, একটা শিক্ষা অইছে, ওই যে মানষে কথায় আছে না নি, ময় মুরব্বিতে কইন, ময় মুরব্বির কথা হুনতা বাজা। হ্যাঁ। কিতা কইন মুরব্বিতে? বুলে, "তুমি কইছো বালা খাইতায়, খাইলো। ওবা, বইতায় নি কত রকম? বইলো। ওবা, উঠতায় নি, উঠি গেলো।" মানে মারাত্মক, তুমি খাই, বালাই করতায় না। দূর বেটা, আমরা তবলিগো হিকিয়া আইছি বেটা। তুমি কেউর আতো নানি বিস্কুট দেখিয়া নানি, ইটা জিও করতায় না যে বিস্কুট খাইরা নি আপনে। এ তো দেখে, তুমি তো দেখরায় অউ খার। চারিখান বাহানা তুকাইতা, এখানে খাইরা নি বিস্কুট। আপনে যুদি পান খাওয়াত তখন ভাইসাব, আপনে পান খাইরা নি। ও বেবাটর বেবা, দেখরায় যখন পান খার, বুঝছো নি? আমি মনে করি চাচারে কই। সব বেবাটের সেরা বেবাট কে জানো নি? এই সেই কটাই। ও আইলা জাগাত। অখন নষ্ট আইয়া যুদি আমার বাড়িত আইছলে তো সুন্দর করি কইতে নানি, আমার বউর মিজাজ করিলিছে গরম নানি, আর মারিলিলো নে বাড়ি মারি, দৌড়িছে বাগছে, বুঝছো নি? নাইলে তো আমার বাড়ি কতদিন থাকতে পারলো না। অখন কই যার রে বা বন্দে বন্দে দুঃখ লাগে গিয়া, বুড়ো অই গেছে তো খালি খেট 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 করে, বুঝছো নি? এখান জিনিস কইলে সুজা বুঝতো নায়, ঘুরাইয়া বুঝবো, তো উল্টা রে শুনা। আস্তা জীবন তার লগে চললাম, অইলে বুঝাইতাম পারছি না, শুনার সাক্কারি। চাচা রে বা, একটা কথা কইলা রে বা, একটা কথা কইলা, বড় ভিতরে মায়া তুমার বুঝলাম। অউ তাকের কই, কার কই, অখান চিন্তা করায়। তুমার লাখান মানুষ কই পাইমু, কও চাইন রে বাজান। বাবা রে, মানুষ তো মানুষর লাগি বেটা, বুঝছো নি? তবে চাচা একটা জিনিস কই, মাথাত খুব নানি, মনোযোগ দি রাখিও, সমাজে তো চলবায়ও নানি। কেউ কুন্তা খাওয়াত দেখলে, কেউ কুন্তা ফিন্দাত দেখলে নানি, খুজার বাহানা করবায় না। ইতা বড় বাদ জিনিস বেটা, ওই যে ফালাই দিছো, খাইলিছে, কিতা করবায়, যাও, যাও, সকালবেলা পেটো লাগছে নানি, আর চাচা, যখন মনে, বেটার বাড়িত যাইমু নে, চাচিরে বুঝাইমু নে, দেখি বেটারে নি আনতাম পারি। আচ্ছা, তো তুমি তুমার বুঝাও, যাও। আচ্ছা, যাও। বাকি মাথা কাটাই দেবো। যাও, যাও, আল্লাহ হায়াত দেউক, আল্লাহ হায়াত দেউক, যাও রে, বুঝাও। তুমার লাখান বালা মানুষ আছইন করি সমাজটা এখনো বালা আছে। আচ্ছা রে, বুঝাও, যাও। আসসালামু আলাইকুম। দেখা যায়, গরিবর ফুয়া তারে গিয়া, গরিবর ফুয়া তারে বেরতে গিয়া আওরো। খানি বানি ঘরো নাই নানি। আর আওর তাকি তারে তাকি লুটিয়া খারাই রে, কটাই ভাই রে। তুমার জিন্দেগি অলাউ যাইবো বরবাদ। বউয়ে কিতা কইলো? কিতা আনতাম আলু 3 কেজি। এর বাদে, এর বাদে, ইয়াল্লা, ও জানু। না, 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 মনে অইছে, চলোই কইয়া দিছে, আচ্ছা, আনতাম। আরে, হ্যাঁ। ওই, এই দেখি, দেখি, দেখি। ডাকো, ডাকো, ডাকো। বাড়িত কেউ আছইন নি, ও বইনাইন? থাকলে বারো ওটা কমাই বইনাইন বাড়িত নি? কে বা বইন কইয়া ডাকে? হ্যাঁ? বইন নাই বা। কেনে? কইরাম আমি ডাকরাম। একবারে নিরুপায় অইয়া। কেনে বা? আমার বইনদি কিতা করতায়? ও বা ভাইসাব, আমার বাবারে নানি মাইজে নানি বাড়ি থাকি বার করি দিলাইছইন। অউ আমরা আইছি বার অইয়া। তে আমি কিতা করতাম পারি? হেল্প মি, তুরা হেল্প করতায় রে বাবা। দূর বেটা। তোর কথায় থাকবার দিত না, আমি মাতি, আমারে মাতবার দে। ওই বাবা, তুমি বুঝাইয়া কও, তালইর ঘরর ভাইর কথা হুনিও না। যাও রে তুক, যাও রে তুক, জানো লান কইরা আল্লায় যা করে দুলাভাই, বুঝছো নি? বাগনা মারিয়া মামু জেলো যাইবাগি। এই বেটা, আমি তোর মামুজি, আমি তোর মামুজি, আমি তোর তালইর ঘরর ভাই নায়। বরাবর বাচ্চা। এ রে বেটা, তুমরা তোর মা করি না, আর আমার বইন, আমারে মাতবার দে। এই, তুমরা কোনো মা বইন না, শুননি? বুঝলাম না চাচা, আমার মা বইন দি আপনে কিতা করতা? না, কিলা কইতাম, দুই তিন খান দিন থাকতাম। দুই তিন খান দিন থাকতায়? খাড়াও। খাড়াও, দুলাভাই। ও দুলাভাই, ধরো না, ও দুলাভাই, ধরো না। আমারে লইয়া যাও, আমারে লইয়া যাও, দুলাভাই। গেলায় কিনি? গেলায় কিনি? বেবার পুরাটা তামশা দেখাইল। আমার বাড়িত যে মা বইন দুগা থাকতা। কিতা সাহস? আব্বারে দেখছস নি? আমি তো আস্তা আল্লার দুনিয়া তুকাইয়া আইছি, বেদান্তে পাইরাম না রে। ও দেখি এলাকার ভিতরে পাইছি না, মনে হয় টাউনে যাওয়া লাগবো। তাই আমি বাড়িত আইমু একটু বাদে। আচ্ছা, আমি ফোন দিরাম তোরে বাদে, ঠিক আছে? দেখো রে গো, আম্মারে গো, কিতা কইলে আমারে আপনে আব্বার কোথায় ই এলাকা ছাড়া অই গেলা গিয়া। ওটা ভুল, আমি কুনতা কইছি না, এমনেও তোর বাপ আইবা। আর মাতিও না রে গো আম্মা, যেতা করলায় তুমি তানরে বুড়া বয়সো, বুঝছো নি? আমি তানরে পাই, খবর আছে সবর উপরে। আমি কিতা করলাম বেটা? তুই আমারে দুষ রে, আমার জান কান্দে রে, আমার ভাইও নাই, ফুয়াও নাই, যা করলা তোর বাপে। তে আর কান্দিও না, যেবা গেছইন আইবা নে, যাউক্কা দেনে। আমি তোমার বাপর লাগি কান্দরাম না, আমার ফুয়ার লাগি আর আমার ভাইর লাগি কান্দরাম। ও চাচি বেটি, চাচা বেটার লগে কিতা অইছে গো? রাস্তা বায় দেখলাম আটরা, গাট্টি গুট্টা লগে। মতই ভাই, তুমি কেনে দেখলে আব্বারে? ও ভাই রে, আমি চাচারে আওরো পাইছি, ভাত খাওয়াইয়া দিছি। চাচি আম্মার লগে লগে গুসা, ওটা দুইওগু লগে দেখলাম। দেখছো নি আম্মা, আমরার ঘরো কিতা ভাত নাই নি? আইজ আমার আব্বায় পথে পথে আটরা, একমাত্র তুমার লাগি। ও পুত, কুনানো দেখছো রে বা তুমার চাচারে? বউত আগে দেখছি গো মাই, প্রায় দুপুর টাইম 12টা অইবো। এক কাম করি রে গো মাই, আমি কই তুমারে, মুরব্বি মানুষ অইছইন বেটি, মায়া দয়া করি রাখো গো মাই, কয়দিন বাঁচবা বেটি। আর তুইও রে ভাই, ওটা একটু দেখিয়া শুনিয়া রাখস না কেনে বে? ভাইরে বা, আমি তো বাড়িত আছলাম না, বুঝছো নি? আমি তো চাকরিত আছলাম। বাড়িত আইয়া আমি ওটা হুনি ঘটনা ঘটছে। আমি রে বা শুনলাম বাপরে, তুই আমি ইলা যাইতাম না বাড়ি। অইছে বেটা পুত, চাকরিত যাইতে না কিতার লাগি? আম্মায় আর ইতা করতাম নায় তোর বাপর লগে। আয় রে বা পুত, যাই দেন গিয়া দেখি দেন কুনানো গেলা তোর বাপ। মাই গো, 12টা বাজাই অখন কইরায় নি, আর ইতা করতাম নায়। দেখো অখন আমার বাপর কিতা অর। আচ্ছা মতই ভাই, আব্বারে কুনানো গেলে পাইমু, কও চাই? আমি যে টাইমে তাইনরে পাইছিলাম, এই টাইমে তাইন যে রাস্তায় সুজা গেছইন, যে রাস্তায়, মই আওর। আওর ওই অন্য এক গ্রামো গিয়া উঠবায়। যাও রে বা, আও, অখন দেখি। না, তুমি তাইন যাও, বাইরে, না, না। বাজারো। আরে, যাও, আম্মা, যাও, আচ্ছা, যাও। আম্মা, দোয়ার অইলো, আম্মা, দোয়ার অইলো রে ভাই। দেখি আইয়ে। আমি অনে বাজারো যাওয়া লাগবো রে ভাই। দুঃখে দুঃখে জনম গেল রে, দুঃখ সহন না যায়, যার কপালে যা লেখা আছে, আমার বিধাতায় রে। দুঃখে দুঃখে জনম গেল রে। এ ভবেতে দুঃখী ভাই যার গাঙ্গে বাঙ্গে বাড়ি, তার চাইতে অধিক দুঃখী অল্প বয়সে লাড়ি। তার চাইতে অধিক দুঃখী অইয়া সন্তান মরে, আরেক দুঃখী আছে যেজন আটকুরা সংসারে রে। দুঃখে দুঃখে জনম গেল রে। বিয়ার দিন যার স্বামী মরে, দুঃখী সে সংসারে। আরেক দুঃখী আছে রে ভাই, দুই সতিন যার ঘরে। জনম দুঃখী খালিক দেওয়ান বাউলা গান। কান্দিস না, কান্দিস না, হারামজাদা। এরে, আল্লায় দেখ। আল্লায় দেখরা ঠিক আছে, অইলে সব দুষ তুমার, তুমার টাটা পড়বো দেখবায় নে, নানিরে তালই করে ভাই। এই হুন রে বা, আমি তোর তালই করে ভাই না, আমি তোর মার ভাই, আমি তোর মামু রে বা, আমারে মামা ডাকিস। দূর রে বা, তুমরা বেড়াছেড়া লাগাইও না, না করলাম, খানো খাদর বার কররায়। একটা জিনিস বুঝলাম, বুড়া অইগেলে বউর গেছে জামাইর কুনু কদর থাকে না। অইলে আমার বড় ফুয়া কই? আমার ফুয়া তো এখনো আইলো না। আমার ফুয়া আইলে ঠিক আমারে তুকাইয়া নিবো আইয়া। কুনু লাভ অইতো নায়। ভাইর গেছে মনো কয় মাইজে বিচার দিয়া আরছইন। তুমার খাইছলত যে খারাপ রে বাবা। ও দুলাভাই, এক কাম করি। কিতা? আমি বাড়িত যাই গিয়া বুয়াইরে বুঝাইয়া কই, বুঝছো নি? আর তুমার লগে দরবার করতা না, বাড়ি ঘরে যাই। ইলা বন্দে বাতে থাকিয়া লাভ অইতো না। না, আমার লাগি কেউ অনুরোধ করিও না। কটাইবা মরি যাইবা রাস্তাঘাটে পড়িয়া। আমার লাগি কেউ অনুরোধ যাইও না। বাবারে, ট্রেন ছাড়ি দিবো, অইলে তুমার কায়দা ছাড়তায় নায়। বাড়িত যেন উড়া খাইয়া আইছো, ইখান কও না কেনে? আবার করিয়া যাইতায় নায়। উড়া খাইলাম না নে। ও বইতলে ইতা করাই যাইছে নি। তারেও দিছি না। আমার নসিব খারাপ। আর নাইলে ই বয়সো কেনে আমি গাছতলাত থাকতাম? এরে দুলাভাই, হুনো, কইলে তো বেজার অইযিবায়। ইটা তুমার বয়সর দুষে খাইছো। খালি খেটখেটি করো তারার লগে। খেটখেটি করতাম না রে। আর আমি যে খেটখেটি করি, ইখানও কইতাম পারি না। আমার শ্বাসকষ্ট বেমার, আমার শ্বাস টানি করি, তাই ইখান সহ্য করতে পারে না। অউ আমার লগে লাগাইছে দরবার, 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 দরবার। কানো করে বা শুনো, আমার বইনর লগে ইতা করিও না, না করলাম তোমারে। হুয়াগির ঘরর হুয়াগি। এই, তোর বইন অইলো একটা জল্লাদনি, বুঝছত নি? তোর বাপে আতো পাও ধরি আমারে তোর বইনর লগে গছাইছে, বুঝছত নি? পাটালা গোসল সুখে গছাইছে মনে সেই না মঙ্গলবারে। তোর বাপ যে বেইমান আছিল রে বাপ, যে বেইমান আছিল, হে? নামাজ পড়ে আমার ফুড়িয়ে, আমার ফুড়িয়ে বেটাইন্তর বায় চায় না। অখন আস্তা গাঁওর বেটাইন দৌড়ায় তোর বইনে। লগে বগে হাই। এখন আমি থাকি বন্দে, বন্দে পাত্রী। হাছা তো, দুলাভাই, আমি তুমার আর লগি নাই। আমি অখন গিয়া বুয়াইরে সবটা খুলিয়া। এই, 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 মনাই, মনাই, আর ডাক মনাই। ও, তাহলে করে ভাই। ও মা, আমি এখন কিতা করতাম? এই যেটা তুমার মায়ে মারিলিবো, উঠে গেল, আচ্ছা। মারিলিবো। জুড়ির ভাই মরিয়া গেলে সে দুঃখী ভাই। লেংড়া লুলা আতুর খানা দুঃখ তার মাই। প্রেম করিয়া ছাইড়া গেলে দুঃখী সে সংসারে। আরে গো আম্মা, আব্বারে গিয়া দেখি রে, কেন গেলা রে গো? আও, মতিরে তো কইলো রে গো, বাই গেছে। আরে বাবা, আমি কিতা কইতাম? তে আমারে দুষ রে। কেন গেলা রে গো, বুঝছো? আর দুনিয়াত বালাই করতাম না। এক বালাই করলাই, অখন মরলাই তুমি। হ্যাঁ? বুয়াইর বাড়ি ছাড়লাম তান জামাইর লাগি। অখন জামাইও আমারে রাখতে পারে না। আর যাইতাম না তার কাছে। তার বুয়াই আমারে রাখে। ইটা দেখে যারা দুনিয়ায় চোখ করছি। ইয়ালা বুয়াই, ও বুয়াই, এরে হুনো গো বুয়াই। আমার কুনু দুষ নাই গো বুয়াই, সব দুষ তুমার জামাইর, বুঝছো নি? সব দুষ তুমার জামাই, অখন আমি দরবার করি আইছি বেটার লগে। তুমার জামাইর লগে দরবার করি আইছি, আর যারা তুমার জামাইর কাছে, বুঝছো? মামু, অখন তুমার মুখ বন্ধ করো রে বা। আমার আব্বা কেন অখান আগে কও, না কুনুবায় বেচিয়া আইলায় তুমি? এ বেটা, বনির ঘরর বাগনা, তোর বাপরে কে লইয়া নিতো কছ চাইনি? তুই যে উঠিয়া কইলে আমারে যে মামুজি আমার বাপরে কুনুবায় বেচিয়া আইছো নি, এ বেটা, তোর বাপরে কেজি হিসাব বাঙ্গারিও লইয়া নিতো নায়, কুনুকে 30 টেকা দিয়া, বুঝছো? ভাই গো, আইজকু মাই নাই করিয়া, বাবা নাই করিয়া গো। আমি অবলা এতিম অসহায়, আমার কেউ নাই দুঃখ বুঝার। তুমার জামাইয়ে মাইর করছে তুমার লগে। বেটা লইয়া গেছে গি আমারে, ইখানো গিয়া আবার গাইল্লায়। অইছে রে ভাই, কান্দিস না। রাগর জ্বালায় তোর দুলাভাইরে গাইল্লাইছি। এরলাগি তুমরাও বারাইয়া যাইতে গেছলে নি? এরে বুয়াই হুনো, তুমিও তো ভুলি গেছো রাগর চুটে কিতা করছো, মনো আছে নি তুমার? তুমার জামাইর লগে গো দন, তুমি দরবার করিয়া আমারে সুদ্ধা গাইল্লিয়া বারো থাকি বিদায় করি দিলাইছো। অউ না আমি তুমার জামাইর লগে গেলাম। ওয়াল্লা, তুমার জামাইর লগ ধরিয়া গো, বুয়াই গো, কিতা কইতাম বুঝছো নি? মানষর বাড়িয়ে বাড়িয়ে গেলাম, যাওয়ার পরে অইছে কিতা জানো নি? তুমার জামাইয়ে গিয়া মানষর বাড়িত উঠিয়া কইন, "ওগো, তুমার বাড়িত থাকা যাইবো নি, মা বইন কেউ আছো নি?" আর তো মানষে যে দৌড়ানি দৌড়াইছইন, বুঝছো নি? আমি পড়িয়া পিছ দুয়ারো ছিটকারি উটকারি ফাটাইছি। একবারে গাছর অনো গিয়া ডুস খাইছি, বুঝছো নি বুয়াই? মামু, তুমার তান কিচ্ছাখান বন্ধ করো রে বা। আগে কও আমার আব্বা কেন? ওয়াল্লা রে, বাপর লাগি অখন হুয়াগে পরে বাইয়া পড়ি যার না নি? এ রে হুন, তোর বাপ এখনো মরছইন না, বুঝছস নি? এখনো জীবিত আছইন, জিতা দমে আছইন বে। আসন ফাত্তি আছইন জঙ্গলো, বুঝছস নি? এখনো জিতা দমে আছইন, উঠিয়া তোর বাপে যে কায়দা কররা, উঠিয়া ওরা, "না রে মনাই, জীবন একা যাইবা গি কটাই মিয়ার, তারপরে তোর বইনর দরজাত যাইতাম না, তোর বইনরে আমার ই মুখ দেখাইতাম না", বুঝছস? আমি তো তার লগে দরবার করি যাইছি, আমি আর কইছি না, আমি তুমার লগে নাই। অইছে রে বাবাই, হুন, রাগর মাথায় তোর দুলাভাইরে কততা কইছি, আয় এবলা আমার লগে, লইয়া আই দেন গিয়া। বুয়াই গো, গাই গাড়াউনিত পড়ে আর পড়ে বুঝলায় না নি, হে? পয়লা যে তুকার বারুদ অইলায় গো বুয়াই, বুঝছো নি, নাকর ফেটি উঠি চুকা মুকা করিয়া যে কথাবার্তা কইলায় তুমার জামাইরে, আর অখন আইছো জামাই নিতায় করি। মামু রে বা, বাদ দিলাও রে বা, যা অইবার অইছে, অখন আমার বাপরে আমরা তুকাইয়া বার করি রে বা, বুঝছো নি? আর তাইন যেছাতা করউক্কা বাড়ি ঘরে, আর তাইন কুনু বারাই যাইন না, যেলা অবস্থা আমি করমু, অখন আমি বাড়িত আছি। আরে বাবা, তে যাও, তুমার বাপরে গিয়া লইয়া, আমি নাই রে বাবা। দরকার লাগলে ইতা অপমান সহ্য না করিয়া, বুঝছো নি? আমার লাগি সিলেটের রেল স্টেশন আছে, না, ও টার্মিনাল গিয়া উতরি, মানে শাহজালাল বাজারো গিয়া উতরি। অইছে রে ভাই, অইছে, আট। অইছে রে গো বুয়াই, তুমি কথা কইতে কম কইছো নি, তুমি কথা কইতে কম কইছো নি। মাইজে তুমার গেছে থইয়া গেছলা, বুঝছো নি? তুমার জামাইও আমারে কথা কয়, তুমিও কথা কও, ই দুনিয়াত আমার কেউ নাই। আমারে বিয়া কাটতে আইতে অইবো। আমারে বিয়া কাটতে আইতে অইবো। আমি আমারে বিয়া কাটতে আইতে অইবো। আবা, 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 আবা। ওই দেখো বুয়াই, ওই দেখ রে বাবা, আল্লটটা দে। আব্বা, ও আব্বা, ইতা কিতা লাগাইছো বা? ও দুলাভাই, হ্যাঁ? ভাই উঠো, ও দেখো কে আইছে। হ্যাঁ? ইয়াল্লা, আমার ফুয়া আইছে নি? ওই রে। কিতা রে? কইতাম চাইরাম, ইতা কিতা লাগাইছো বা বনে জঙ্গলে? আও বাড়িত, এবলা হেদাত মিলছে নি তুমার? হেদাত? কিওর হেদাত? আর কটাই মিয়া বাড়িত যাও না, ও কইলাম। দেখছো নি বুয়াই, তার বাদে বুড়ার কারেন্ট নামের না? কিতা কইলে? কিতা কইলে হারামজাদা, হারামজাদা? এই, তুমরা কেনে আইছো? আমার বাড়িঘর নাই, বাড়িঘর নাই আমার। বাবা, আর মানো উঠিও না, এবলা বাদ দিলাও, নাইলে সমস্যা। কিতা রে বা সমস্যা? কটাই মিয়া পাগল, কটাই মিয়া বাড়িত যাইতা না, রাস্তায় রাস্তায় ঘুরবা। ও কইলাম। অইছে রে বা দুলাভাই, হুনো। আও বাড়িত যাই, বুঝছো নি, ইতা নবঢং বাদ দেও। ইতা যদি মাইনষে দেখে, তাইলে কিতা কইবো বা? আর খাল চামড়া কিছু রইবো নি, হে? আম্মায় তুমার লগে মাইর করলে তুমি আমারে কইতায়, এরলাগি তুমি বাড়িত বারই যাইতায় নি? আমি খেটখেটি করি, তুমার মার সমস্যা অয়, অউ এরলাগি আমি আইলাম গাছতলাত। আমি আমার আল্লার হাওলা, হ্যাঁ? ওই ভাইসাব, আমরা যার বাড়ি গেছি না নি, সবে খালি দূর দূর করি তাড়াইয়া দিছে। অখন আমরা আল্লার হাওলা। অইছে, বাড়িত আইও, আর আমি ইতা করতাম নায়। আমি ভাবছি নি, অত গুসা করিলিবায়। হুনো বুয়াই, এখান কথা কই, মানুষ যুদি বুড়া অইযায়, তাইলে একটু টেঙ্গা মিজাজি অয়। এরলাগি তুমি ইতা ব্যবহার করতায় না, বুঝছো নি? দুলাভাইর লগে তুমি ইতা ব্যবহার করা কিন্তু ঠিক অইছে না। দুলাভাইর কাছে মাফ চাও, দুলাভাই বাড়িত লইয়া যাও। ওই আম্মা, তুমি কেনে আব্বার লগে ব্যবহার করলায়? করুক, আরো করুক, আমার মাঝে আগর হি মজা রইছে নি, আমারে মায়া করতো। ওই গো মাইজি, আমি আর যাইতাম না, আমি আমার বাবার লগে না জঙ্গলো থাকমু। আও আব্বা, তুমার যেখান মনো কয় অখন তুমি বাড়িত গিয়া করবায়, আর তুমারে কেউ নিষেধ দিতো নায়। তুই হাছা কইরে নি? আমি হাছা কইরাম আব্বা। এরে, আপনারারে কইরাম, বুড়া অইগেলে স্মরণ শক্তি কমি যায়, এরলাগি ই ব্যবহার করতায় না।